Hi friends, welcome back to online patashala. Iroj manam indirect narration of optative sentences chuddamu. So evarini channel ni ippude visit chesinatlayite channel ku subscribe cheskondi, alage pakkana unna bell icon okasari tap chesthe nenu video pettagane meeku notification anadu vastundi. And meeku ee video nachithe ganaka kachithanga like cheyandi and mee friends andarki tappakunda share cheyandi. So let's get started. So first indirect narration of optative sentences. So optative sentences ante entante manam edana korukunna gaani ledante evaranna chepinchina gaani danni optative sentences antaramanta. So optative sentence lo said anedi kaasta prayed or wished kinda maartundi, alage inverted commas kaasta that kinda maartundi, and verb plus subject kaasta subject plus verb kinda maartundi, alage v1 tho avasaramainappudu should ledante might anevi kuda add avutayi. So said anedi prayed or wished kinda maartundi, inverted commas that kinda maartundi, verb plus subject kaasta subject plus verb kinda maartundi, alage v1 tho paatu should gaani might gaani add chestam. So ikkada chuste father said may god bless you, father said may god bless you, devudu ninnu divinchunu gaaka. So father prayed, so said kaasta prayed kinda maarindi, inverted commas that ochindi, so god might bless you, so god might bless you. So ikkada enti verb plus subject, so subject plus verb kinda maarindi, so father prayed that god might bless you, bless me, sorry. Next, granny said may you succeed in the examination, granny said may you succeed in the examination, so granny wished that I might, so verb plus subject undi ikkada subject plus verb kinda maarindi, I might succeed in the examination, ledante granny prayed that I might succeed in the examination, so ikkada may undi kabatti might kinda maarindi. Next, they said long live the king, so they vallu em korukunnarante king ki shubhamulu kalugunu gaaka, ledante ekku kaalam batakali, so atla something ala korukunnaru. So adu ella maarutundante they wished that the king should live long, ledante they prayed that the king should live long. Next, we said lord save the earth from evil, we said lord save the earth from evil, we wish that the earth should be saved by god from evil, we pray that the earth should be saved by the god from evil. So itla maniki optative sentences anevi change avutoo untayi. Next, indirect narration of exclamatory sentences. So exclamatory sentences ante manaku telusu entante aashcharyardhakam anamata, manam edanna pani jariginappudu aashcharyapothe ganaka, edanna vishayam telisinappudu aashcharyapothe ganaka, vaatini exclamatory sentences antaru. So ee wonderful or surprising sentences. So ee exclamatory sentences anevi ela start avuti, what, alas, how, ha, ho, hurray, so itlanti words tho manaki exclamatory sentences anevi start avuthayi anamata. So what undi kabatti idi interrogative sentences anukunte wrong, last lo manaki a mark undi, question mark unda ledante exclamatory mark unda annadi manam chusukovali. So what to how undi kabatti idi interrogative sentences, so manam interrogative sentence rules prakaram indirect no narration loki maaruddam anukunte wrong. Aa sentence complete ga chadivi akkada what anedi exclamation ఎక్స్క్లమేటరీగా యూజ్ చేస్తున్నారా లేదా ఇంట్రోగేటివ్గా యూజ్ చేస్తున్నారా, అండ్ ఎండ్ ఆఫ్ ద సెంటెన్స్ మనకి క్వశ్చన్ మార్క్ ఉందా ఎక్స్క్లమేటరీ మార్క్ ఉందా అన్నది మనం ఫస్ట్ చూసుకోవాలి, ఓకేనా. అలాగే మనకి వర్బ్ ప్లస్ సబ్జెక్ట్ కాస్త సబ్జెక్ట్ ప్లస్ వర్బ్ కింద మారుతుంది, అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ మనకి ఎక్స్క్లమేటరీ సెంటెన్స్కి ఎండింగ్లో ఎక్స్క్లమేటరీ మార్క్ అనేది ఉంటుంది. సో ఇక్కడ చూస్తే సెడ్ అనేది కాస్త ఎక్స్క్లెయిమ్డ్ విత్ జాయ్, లేదా ఎక్స్క్లెయిమ్డ్ విత్ సారో, లేదంటే ఎక్స్క్లెయిమ్డ్ విత్ గ్రీఫ్, ఎక్స్క్లెయిమ్డ్ విత్ రిగ్రెట్ అని మారుతూ ఉంటుంది. సో జాయ్ అనేది ఆనందం, సారో గ్రీఫ్ అనేది బాధతో, రిగ్రెట్ అనేది పశ్చాత్తాపంతో. నెక్స్ట్, షౌటెడ్ విత్ అప్లాస్, సంతోషంతో అరుపు కేకలు వేస్తారంటారు కదా, సో అదనమాట. నెక్స్ట్, క్రైడ్ అవుట్, బాధతో ఏడవడం, లేదంటే ఈగర్లీ విష్డ్, ఖచ్చితంగా జరగాలి ఎప్పుడు జరుగుతుంది అని ఈగర్గా వెయిట్ చేయడం అనమాట. సో సెడ్ అనేది ఆ ఉన్న సెంటెన్స్ని బట్టి ఎక్స్క్లెయిమ్డ్ విత్ జాయ్ అని కానీ, ఎక్స్క్లెయిమ్డ్ విత్ సారో, ఎక్స్క్లెయిమ్డ్ విత్ గ్రీఫ్, ఎక్స్క్లెయిమ్డ్ విత్ రిగ్రెట్, షౌటెడ్ విత్ అప్లాస్, క్రైడ్ అవుట్, ఈగర్లీ వెయిటింగ్, ఈగర్లీ విష్డ్, సో ఇలా మారుతూ ఉంటుంది. అలాగే ఇన్వర్టెడ్ కామాస్ దట్ కింద మారుతుంది, వర్బ్ కూడా మారుతుంది, ఎక్స్క్లమేటరీ మార్క్ అనేది మనకి ఫుల్ స్టాప్ అవుతుంది, ఓకేనా. ఎక్స్క్లమేటరీ మార్క్ అనేది మనకి కంప్లీట్ అసర్టివ్ సెంటెన్స్ కింద మారిపోతుంది. సో పీయూష్ సెడ్
What a splendid beauty it is. So, ఇక్కడ what అని ఉంది. So, what అని ఉంది కాబట్టి మనం interrogative sentence కింద తీసుకోకూడదు. So, last లో మనకి ఏముంది exclamatory mark అనేది ఉంది. And what a splendid beauty it is అని అంటున్నారు. So, ఇది exclamatory sentence. So, దీన్ని ఎలా మారుస్తాం? Piyush exclaimed that it was a splendid beauty. Next, the coach said, well done my players. So, the coach ఏం చెప్పారంటే బాగా ఆడారు అని అన్నారు. So, అది ఎలా మారుతుంది? The coach shouted with applause. సంతోషంతో పొగడ్తతో అరిశాడు. ఏమని? That you players have done well. So, players అనేది ప్లూరల్స్ కాబట్టి have అనే verb వచ్చిందనమాట. Next, Pankaj said, alas, I am undone. So, Pankaj, alas అంటే ఏంటి? Negative, బాధతో చెప్తున్నట్టు అనమాట. So, Pankaj exclaimed with sorrow that he is undone. Next, the businessman said, I am ruined. So, businessman ఏమన్నానంటే నేను నాశనం అయిపోయాను, నేను దివాలా తీశాను అని అన్నాడు. So, అతను రిగ్రెట్తో, పశ్చాత్తాపంతో అంటున్నాడు కాబట్టి the businessman exclaimed with regret that he is ruined. The businessman exclaimed with regret, పశ్చాత్తాపంతో ఏమన్నాడంటే that he is ruined. సో ఇది ఎక్స్క్లమేటరీ సెంటెన్స్ ఎలా మారుతుందో మనం చూసాం. సో సెడ్ అనేది ఎక్స్క్లెయిమ్డ్ విత్ జాయ్ అని కానీ, ఎక్స్క్లెయిమ్డ్ విత్ సారో, గ్రీఫ్, రిగ్రెట్ అని కానీ, షౌటెడ్ విత్ అప్లాస్ అని కానీ, క్రైడ్ అవుట్ కానీ, ఈగర్లీ విష్డ్ కానీ మారుతుంది. అలాగే ఇన్వర్టెడ్ కామర్స్ కాస్త దట్ కింద మారుతాయి అండ్ వర్బ్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఎక్స్క్లమేటరీ మార్క్ అనేది కాస్త ఫుల్ స్టాప్ కింద మారుతుంది. సో ఇప్పుడు ఏంటంటే మస్ట్ అనేది ఇండైరెక్ట్ నరేషన్లో మస్ట్ అనేది ఉంటే మనం అది ఆ సెంటెన్స్ని ఎలా మార్చాలనేది చూద్దాం. సో దీంట్లో టూ కండిషన్స్ ఉన్నాయి. సో మస్ట్ రిఫర్స్ టు మొరాలిటీ ఆర్ యూనివర్సాలిటీ. సో యూనివర్సాలిటీ అంటే ఏంటంటే అందరూ ఖచ్చితంగా చేయవలసిన పనులు, ఎవరికీ అది ఎక్సెంప్షన్ కాదు, అందరూ చేయాల్సిన పనులు. సో వీ మస్ట్ లవ్ అవర్ కంట్రీ. సో మన దేశాన్ని మనం ప్రేమించాలి, అలాగే మనకు అప్పచెప్పిన పని మనం చేయాలి, అలాగే మన పేరెంట్స్ని గౌరవించాలి. సో ఇట్లాంటి సెంటెన్సెస్ ఉంటాయి కదా. సో అందరూ తప్పకుండా చేయాల్సిన పనులు. సో అలాంటి కండిషన్లో మస్ట్ అనేది యూజ్ చేస్తే ఎలా ఉంటుంది? లేదంటే మస్ట్ అనేది ప్రజెంట్ టెన్స్ సెన్స్లో కానీ, ఫ్యూచర్ టెన్స్ సెన్స్లో కానీ యూజ్ చేస్తే మస్ట్ అనేది ఎలా చేంజ్ అవుతుంది అనేది మనం చూద్దాం. సో ఇక్కడ చూస్తే మస్ట్ రిఫర్స్ టు మొరాలిటీ ఆర్ యూనివర్సాలిటీ. సో అప్పుడు రిపోర్టెడ్ స్పీచ్ అనేది ఏమీ చేంజ్ అవ్వదు. సో వీ మస్ట్ లవ్ అవర్ కంట్రీ కాస్త సేమ్ ఇండైరెక్ట్ నరేషన్లో కూడా వీ మస్ట్ లవ్ అవర్ కంట్రీ కింద మారుతూ ఉంటుంది. సో ద టీచర్ సెడ్ వీ మస్ట్ లవ్ అవర్ కంట్రీ. ద టీచర్ సెడ్ దట్ వీ మస్ట్ లవ్ అవర్ కంట్రీ. సో ఇక్కడ ఏంటి, అందరూ చేయాల్సిన పనులు, మొరాలిటీ గురించి మాట్లాడుతున్నాం కాబట్టి యాజ్ టీజ్గా మనకి రిపోర్టెడ్ స్పీచ్ అనేది ఇండైరెక్ట్ సెంటెన్సెస్లో కూడా అదే ఉంటుంది. సో హిస్ గ్రాండ్ పా సెడ్ వన్ మస్ట్ డూ వన్స్ డ్యూటీ. హిస్ గ్రాండ్ పా సెడ్ దట్ వన్ మస్ట్ do one's duty. So just reported speech అనేది కింద వస్తుంది. సో మనకి ఎప్పుడు కూడా రిపోర్టెడ్ స్పీచ్ అనేది ఏ కండిషన్లో ఉంది, అది ఏం ఎక్స్ప్లెయిన్ చేస్తుంది అన్న దాన్ని బట్టి మనకి ఇండైరెక్ట్ నరేషన్లోకి చేంజ్ చేసేటప్పుడు మారుతూ ఉంటాయి. ఓకేనా? సో మనకి మెయిన్ రిపోర్టెడ్ స్పీచ్ అనమాట. అది ఎలాంటి ఇండికేషన్ ఇస్తుంది, ఒక ఆశ్చర్యాన్ని ఇస్తుందా, ఒక ఇంట్రోగేటివ్ని ఇస్తుందా, ఒక అసర్టివ్ సెంటెన్స్ ఇస్తుందా, ఇలాంటి కండిషన్స్తో మారుతూ ఉంటుంది. ఓకేనా? సో మస్ట్ ఉంది కదా, సో ప్రతిసారి మస్టే యూజ్ చేస్తాను, యాస్ట్రీస్గా సెంటెన్స్ పెట్టేస్తాను అని అంటే కుదరదు. జస్ట్ అది ఎలాంటి సెంటెన్స్, ఎలాంటి ఇండికేషన్ ఇస్తుందన్న దాన్ని బట్టి మీకు ఇండైరెక్ట్ నరేషన్ అనేది చేంజ్ అవుతూ ఉంటుంది. అలాగే నెక్స్ట్ ఇప్పుడు చూస్తే వెన్ మస్ట్ ఈజ్ యూజ్ ఇన్ ద సెన్స్ ఆఫ్ ప్రజెంట్ ఆర్ ఫ్యూచర్, ఫ్యూచర్ టెన్స్లో గురించి కానీ ప్రజెంట్ టెన్స్లో గురించి కానీ, ఇప్పుడు నేను వెళ్ళాలి, ఇప్పుడు చెప్తున్నాను నేను. సో అదేమి రూల్ కాదు, నేను ఇప్పుడు వెళ్ళాలి, మస్ట్, ఐ మస్ట్ గో. సో అలాంటి కండిషన్లో కానీ రేపు నేను ఖచ్చితంగా సబ్మిట్ చేయాలి, నేను ఖచ్చితంగా రేపు రిపోర్ట్ సబ్మిట్ చేయాలి అంటే ఫ్యూచర్లో జరిగే మస్ట్ అంటే అప్పుడు ఖచ్చితంగా చేయాల్సిన పనులు. ఓకేనా? సో అలాంటి కండిషన్లో మనకి మస్ట్ అనేది ఎలా మారుతుంది? హ్యాస్ టు గాను హ్యాడ్ టు గాను. సో సే అని ఉందనుకోండి, జాలీ సే అని ఉందనుకోండి, అప్పుడు హ్యాస్ టు వస్తుంది. సెడ్ అని ఉంటే కనుక హ్యాడ్ టు అని వస్తుంది ప్రజెంట్ టెన్స్లో చెప్తే కనుక. అదే ఫ్యూచర్ టెన్స్లో మనకి సే అని ఉందనుకోండి విల్ హ్యావ్ టు అని మారుతుంది, లేదంటే సెడ్ అని ఉందనుకోండి వుడ్ హ్యావ్ టు కింద మారుతుంది. సో మనకి ఎగ్జాంపుల్ చూస్తే క్లారిటీ అనేది వస్తుంది. సో జాలీ సెడ్ ఐ మస్ట్ గో టు ఆఫీస్ ఎట్ వన్స్. సో జాలీ ఏం చెప్పిందంటే ఇప్పుడు నేను ఆఫీస్కి ఖచ్చితంగా ఒకసారి వెళ్ళాలి అని చెప్పింది. అంటే
ప్రజెంట్ టెన్స్లో చెప్పింది. సో అది ఎలా మారుతుంది మస్ట్ అనేది? జాలీ సెడ్ దట్ షీ హ్యాడ్ టు గో టు ఆఫీస్ అట్ వన్స్. సో మస్ట్ కాస్త ఎలా మారిపోయింది? హ్యాడ్ టు కింద మారిపోయింది. నెక్స్ట్, నరీన్ సెడ్ ఐ మస్ట్ డిస్కస్ ద ప్రాజెక్ట్ విత్ మై సీనియర్ టుమారో. సో నరీన్ ఏం చెప్పాడంటే, రేపు ఖచ్చితంగా ఈ ప్రాజెక్ట్ గురించి నేను సీనియర్తో డిస్కస్ చేయాలి. సో అది ఎలా మారుతుంది? ఫ్యూచర్ టెన్స్లో ఉంది. సో అది ఎట్లా మారుతుంది? వుడ్ హ్యావ్ టు కింద మారుతుంది. సో నరీన్ సెడ్ దట్ హీ వుడ్ హ్యావ్ టు డిస్కస్ ద ప్రాజెక్ట్ విత్ హిస్ సీనియర్ టుమారో. కాస్త ద నెక్స్ట్ డే కింద మారుతుంది. సో ఇది డైరెక్ట్ అండ్ ఇండైరెక్ట్ కంప్లీట్ క్లాస్. యాజ్ ఆఫ్ నౌ ఇవి రూల్స్. ఇంకా రిమైనింగ్ రూల్స్ ఏమైనా అవైలబుల్గా ఉంటే నేను నెక్స్ట్ అప్డేట్ చేస్తాను. ప్రస్తుతానికి డైరెక్ట్ అండ్ ఇండైరెక్ట్ నరేషన్ అనేది కంప్లీట్ అయిపోయింది. మీకు పీడిఎఫ్ కావాలనుకుంటే కింద డిస్క్రిప్షన్ బాక్స్లో అండ్ కామెంట్ సెక్షన్లో లింక్ ఉంటుంది. కావాలంటే మీరు డౌన్లోడ్ చేసుకోవచ్చు, మీకు రివిజన్కి యూజ్ అవుతుంది అనమాట. సో ఇంకా దీంట్లో కొత్త పాయింట్స్ ఏముండవు పీడిఎఫ్లో. జస్ట్ నేను చెప్పిన క్లాస్ ఎక్స్ప్లెనేషనే సింపుల్ వర్డ్స్లో సేమ్ ఎగ్జాంపుల్స్తో మీకు యాస్టీజ్ ఎలాగే ఉంటుంది. సో 28 పేజెస్ పీడిఎఫ్ అనేది మీకు అవైలబుల్గా ఉంటుంది. మీకు కావాలంటే డౌన్లోడ్ చేసుకోండి. అండ్ మీకు వీడియో నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి, అండ్ మీ ఫ్రెండ్స్ అందరికీ తప్పకుండా షేర్ చేయండి, అండ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. హ్యావ్ ఎ నైస్ డే.